วันเกิดเอื้อยทั้งที ธิดาลาวน้อยจะพลาดได้แนวใด โพสต์รูปพร้อมอวยพรวันเกิดไปให้เอื้อยอ๊ะอายว่าแบบนี้ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกับข้อยเจบ่าวลาวอีกคลิปหนึ่งก็แล้วกันเนาะ มาพบมาพ้อกันเอาซะเดิกเอาซะดื่น เพราะว่าเจบ่าวลาวไปหาอยู่หากิน ไปก้านกบก้านเขียด แต่ว่าบ่ได้กบได้เขียดดอก ดันไปเจอปลาค่อน เขาเจ้าเกี่ยวข้าวนาแล้ว น้ำกำลังสิแห้งเป็นบัวเป็นแอ่งอยู่ตามห้วยฮ่องคลองบึงนั่นน่ะ พากันไปเอาปลาค่อนมา โอ้ ได้ผู้ละเกือบละโลพุ้นน่ะท่านผู้ชม เกือบโลพุ้นแหละ โชคดี ปลาน้อยๆ ส่ำนี้ มื้ออื่นนี่เอามาเฮ็ดหมก เฮ็ดอ่อม แซ่บสุด คนอีสานบ้านเฮา คนลาวคือกัน กินแบบนี้ ยามนี้มีความสุขที่สุดเนาะ เอา มาพบหัวข้อหลักของเฮาก็คือ ดังที่เฮาฮู้จักกันตั้งแต่มื้อคืนนี้แล้วล่ะ เป็นวันเกิดของอ๊ะอาย สกุลนพร ลูกสาวของนก พงศกร แห่งเสียงวิหค แล้วมันเกี่ยวอีหยังกับน้องธิดาลาวว่าติ เกี่ยวแน่นอน จะมีชื่อเสียงของน้องธิดาลาวพ้นเด่นก็เพราะมีเอื้อยอ๊ะอายเป็นคนแรก ที่เชิญให้น้องธิดาลาวไปหาอยู่เฮือนอยู่ซาน แล้วก็ไปมอบชุดให้เกือบ 20 ชุด เป็นชุดเพชร มูลค่าแต่ละชุดบ่ธรรมดา ต่ำสุดก็คือ 5,000 ขึ้นไป ถึง 10,000 กว่าๆ อ๊ะอาย สกุลนพรบ่เสียดาย ทั้งๆ ที่คนอยู่ในวง คนอยู่ในองค์กรนำกันอยากได้ เพิ่นก็ยังบ่ให้ แต่เอื้อยอ๊ะอายตัดสินใจมอบให้น้องธิดาลาว นี่คือเป็นจุดเริ่มต้นให้สองคนนี้ฮู้จักกัน และให้สองคนนี้ฮักแพงกัน บ่ว่าจะเกิดอีหยังขึ้น ก็จะคอยสนับสนุนและช่วยเหลือโพสต์ให้กำลังใจกันตลอดมา แล้วมามื้อนี้ เจบ่าวลาวก็คิดอยู่ในใจ โอ้ น้องธิดาลาวจะโพสต์อวยพรวันเกิดให้เอื้อยอ๊ะอายหรือบ่เนาะ คันบ่โพสต์นี่ก็ ห่วย มันก็เป็นสิ่งที่บ่คักปานใดแล้ว ข้อยคิดว่าน่ะ พ่อแม่เนาะ พ่อภูแม่เพิ่งก็ต้องบอกน้องธิดาลาวอยู่แล้ว เพราะว่ามื้อเช้านี่เห็นเพจหลักของพ่อภูศรีวิไลได้มาโพสต์เคลื่อนไหวอวยพรให้ก่อนหน้านี้แล้ว ข้อยก็รอเบิ่ง รอเบิ่ง รอเบิ่ง จนว่าเนาะ มาฮอดช่วงสายๆ บ่ายๆ น้องธิดาลาวก็บ่พลาด มาโพสต์เคลื่อนไหวอวยพรวันเกิดให้เอื้อยอ๊ะอาย แล้วเอื้อยอ๊ะอายตอบกลับทันที ข้อยบ่คิดบ่ฝันว่าเอื้อยอ๊ะอายจะมาคอมเมนต์ใต้โพสต์ของน้องธิดาลาว เนี่ย โพสต์นี้นะ เห็นบ่ทุกคน โพสต์นี้นะ นี่ เพจหลักของน้องธิดาลาว เดี๋ยวจะไปอ่านเบิ่งกันเด้อ น้องธิดาลาวเขียนว่า สุขสันต์วันเกิดนะคะพี่อ๊ะอาย ว่าซั่นเด้ สุขภาพดี มีความสุข เฮงๆ ปังๆ นะคะ โพสต์สั้นๆ แบบนี้ และก็พร้อมเอารูปเอื้อยอ๊ะอายมาลงแบบนี้ เห็นบ่ นี่ทุกคน นี่ พอแต่น้องโพสต์ปุ๊บ เอื้อยอ๊ะอายเข้ามาคอมเมนต์ทันที FC แฟนคลับทั้งสองคนอยากฮู้บ่ว่าอ๊ะอายมาตอบคอมเมนต์ว่าจั่งใด ไปฟังกันเลย นี่บ่ธรรมดาเด้ โพสต์ไป 8 ชั่วโมง คนเข้ามากดไลค์ให้น่ะ เกือบ 1,000 ครั้ง คอมเมนต์เกือบเป็นร้อย คนกดแชร์นี่ก็สามสี่ครั้ง แต่ว่าคนมากดไลค์ให้นี่หลายเติบ ทุกคนเอ้ย นี่นะ มาเบิ่งคอมเมนต์เลยทุกคน คอมเมนต์แรกเลย เอื้อยอ๊ะอายมาคอมเมนต์ว่า ขอบคุณนะคะน้อง ว่าซั่น แล้วก็ตามด้วยดวงใจหนึ่งดวง ฮอยยิ้มตามเข้าไปอีก ธิดาลาวบ่พลาด เห็นเอื้อยเข้ามาคอมเมนต์ เข้ามาตอบทันทีว่า คิดถึงพี่นะคะ โอ้โห ทุกคนเอ้ย นี่แหละภาพที่พวกเราอยากเห็น เพราะว่าสองคนนี่นับตั้งแต่มื้อไปขึ้นฮับเชิญอยู่งานของอลังการโชว์มา แล้วก็ห่างหายกันไปเลย บ่เห็นโพสต์หากัน บ่เห็นเอ่ยถึงกันเลย หลายคนก็คิดว่า โอ้ สองคนนี่คงจะลืมกันไปแล้วบ่น่ะ ในที่สุดวันสำคัญของเอื้อย น้องก็ยังบ่ลืม น้องก็ยังบ่พลาด มาโพสต์อวยพร ถึงว่าบ่ได้ไปหากันก็ตามเนาะ บัดนี้มาฟังคอมเมนต์ต่อมาเบิ่งดูบัดเนี่ย คนนี้ก็บอกว่า แฮปปี้เบิร์ธเดย์ ว่าซั่น โอ้ ปาทูบ่ น้องปาทูก็มาโพสต์ว่า แฮปปี้เบิร์ธเดย์ เอื้อยอ๊ะอายเช่นเดียวกัน และน้องธิดาลาวก็เป็นผู้มาตอบปาทูว่า คิดถึงพี่ปลาทูนะคะ โอ้ ปาทูนี่ก็เป็นเอื้อยของธิดาลาวเนาะ นี่คอมเมนต์ต่อมานี่ FC แฟนคลับของน้องธิดาลาวก็หลั่งไหลกันเข้ามา ผู้ใดก็โชว์เค้ก โพสต์เค้กเข้ามาในใต้คอมเมนต์ให้กับเอื้อยอ้ายทั้งนั้น คนนี้บอกว่า แม่นไผล่ะ ว่าน้องธิดาคือลิง แค่ลิงมันมาคือน้องธิดาลาว ว่าซั่นเด้ เอ้ย แม่นไผบอกว่าธิดาลาวคือลิง ลิงหั่นมาคือน้องธิดาลาว ว่าซั่น ห่วย ลิงที่ใดว่าหน้าตาสิเป็นตาฮักตาแพงขนาดนี้ เออว่ะ มา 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 คอมเมนต์ต่อมาเลยบัดเนี่ย มีบ่ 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 ส่วนใหญ่เลยมีแต่แฮปปี้เบิร์ธเดย์ แฮปปี้เบิร์ธเดย์ คือว่าอาอายสกุลนพรนี่นะกลายเป็นดวงใจของพ่อพ่อแม่แม่อยู่แวดวงการหมอลำไปแล้ว สมัยบ่มีน้องธิดาลาวเกิดขึ้นมาอยู่ในวงการนะ คนก็โฮไปหาแต่อาอายสกุลนพร อุ๋งอิ๋ง ฮักแพงเหล่านี้เป็นต้น ดันว่ามามีน้องธิดาลาวเกิดขึ้นมาเป็นน้องใหม่ล่าสุด พ่อพ่อแม่แม่ก็อดใจบ่ไหว ก็แบ่งใจเข้ามาให้ ส่วนใหญ่ผู้ที่มาติดตามน้องธิดาลาวก็จะเป็น FC ของอุ๋งอิ๋ง FC อาอายเหล่านี้เป็นต้น เพราะฉะนั้นแล้ว FC ก็เลยว่าเข้ามาคอมเมนต์กันอย่างคับคาหนาแน่นเลยท่านผู้ชม คนนี้มาคอมเมนต์ว่า สุขสันต์วันเกิดอาอายด้วยครับ ว่าซั่นเด้ ผู้ต่อมาบัดเนี่ย ผู้ต่อมา แฮปปี้เบิร์ธเดย์นะครับ ว่าซั่น สุขสันต์วันเกิดอาอายสกุลนพร ขอให้สุขภาพแข็งแรง ร่ำรวย ร่ำรวย โด่งๆ ดังๆ เปรี้ยงปัง ว่าซั่นเด้ อันนี้คือคำคิดคำเห็นหลังจากที่เห็นน้องธิดาลาวเนาะ เคลื่อนไหวอวยพรวันเกิดให้เอื้อยอาอายของเพิ่น สองคนนี้ขอให้เจริญรุ่งเรือง อยากให้ทั้งสองคนนี้มีโมเมนต์แบบนี้ตลอดไปนะ อย่าสู่ห่างหายไปหลาย เพราะสิ่งที่ FC แฟนคลับต้องการก็คืออยากให้เอื้อยอาอายโพสต์คิดถึงน้องธิดาลาว อยากเห็นน้องธิดาลาวโพสต์ถึงเอื้อยอาอายแน่ มีเวลาว่าง คันว่าเสียงวิหค หรือว่าอลังการโชว์มาแสดงอยู่ใกล้บ้าน ก็อยากให้ทั้งน้องธิดาลาวไปเยี่ยมยามถามข่าว ไปเกาะขอบเวทีให้กำลังใจเอื้อยอาอายแบบนี้ อยากเห็นภาพแบบนี้ซะเหลือเกิน แต่ว่าช่วงนี้การงานของเสียงวิหคก็บ่ได้ย่างกายมหาสารคามเนาะ พอปานใด มันก็เลยเฮ็ดให้ทั้งสองคนนี่บ่ได้เจอกันมาเกือบ 1 เดือนเต็มแล้วได้เนาะท่านผู้ชม FC แฟนคลับเนาะ ก็หวังว่าจะมีแต่เรื่องราวดีๆ เข้ามาหาทั้งสองเอื้อยน้องนี่ก็แล้วกันในอนาคตนี้เนาะ คลิปนี้ก็ฝากทุกคนเอาไว้เพียงส่ำนี้ก็แล้วกัน ดึกๆ ดื่นๆ ก่อนนอนเนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป ที่สำคัญอย่ากดข้ามโฆษณาเด้อเนาะ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นก็ให้ส่งข่าวส่งข่าวมาหาเจบ่าวลาวทางใต้คอมเมนต์โดยตรงเนาะ สำหรับคลิปนี้พบกันใหม่ในคลิปหน้า จะเป็นเรื่องราวอีหยัง มันต้องม่วนต้องมันแน่นอน โดยเฉพาะค่ำคืนนี้ จะมีการจัดวันเกิดให้อาอายสกุลนพรหรือบ่ อยู่ทางบ้านศรีวิไลพากันไลฟ์สดอึกทึกครึกโครม มันคงม่วนคงมัน เดี๋ยวพ้อกันในคลิปหน้า เจบ่าวลาวจะนำเสนออีกคลิปหนึ่ง สำหรับคลิปนี้ สบายดี